เชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธาวงศาคาหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยม ท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้องศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันศุกร์ตี้ 28 เดือนมกราคม พุทธศักราช 2565 ซึ่งตรงกับเดือน 4 เหนือ เดือน 2 ใต้ แรม 10 ค่ำ ญาติโยม วันนี้เป๋นวันสุดท้ายของสัปดาห์ วันศุกร์ วันเสีย วันเสียประจ๋ำเดือนเนาะ วันนี้เนาะ เดือน 4 นี่เสียปุ๊ดกับศุกร์เนาะ เสียปุ๊ดกับศุกร์ เสีย 2 วัน วันเสียนั้นก็พึงเว้นจากงานตี้เป๋นมังคละ เป๋นมงคล กิ๋นแขกแต่งงานขึ้นบ้านใหม่ เฉลิมฉลองยศถาบรรดาศักดิ์อย่างต่างๆ ตี้เป๋นมงคล เฮาก็พึงเว้นจากวันเสีย วันนี้อากาศท้องถิ่นบ้านเฮา อากาศแจ่มใสเน่อญาติโยม แสงแดดแสงทองส่องมา ทำหื้อพื้นที่ของเฮาเนี่ย ก็สว่างสดใสไวยะ แต่ว่าความเหน็บความหนาวก็เข้ามาเยือน มาเยือนมาปกคลุมท้องถิ่น รับผลกระทบจากประเทศพม่า ประเทศจีน พัดลมเอาลมหนาวมา ลมหนาวถือว่าเป๋นลมตี้ทำหื้อเกิดอากาศสดชื่นแจ่มใส ปี้น้องตางภาคใต้ภาคกลางก็ปึปืนกั๋นมาเน่อ ปึปืนกั๋นมาแอ่วเมืองฝาง แอ่วตางภาคเหนือ แอ่วภูเขาบนดอย ในช่วงนี้ ปี้น้องก็ได้มาแอ่วมาแหว่งกั๋น แต่ว่านี่ก็มีปี้น้องจากบ้านทับบ้านไร่ บ้านทับบ้านไร่แม่แจ่ม แม่แจ่มได้มาแอ่วหาหลวงป้อลอ แอ่วหลวงป้อ วันนั้นรุ่นวัยแก่ รุ่นวัยแก่ รุ่นสิ้นตี๋นยก รุ่นสิ้นตี๋นยก วันนั้นก็มาลำรถตู้ เปิ้นมาแอ่วแล้วก็ได้ความสุขญาติโยมนะ นะครับ คนเฒ่าคนแก่มาก่อน แต่ว่านี่ก็คือคนทราม อายุ 40 50 นี่ก็มากั๋น แต่แม่แจ่มเปิ้นมานะ เปิ้นก็ประชาสัมพันธ์อำเภอของเปิ้น ก็คือนุ่งสิ้นตี๋นยก นุ่งสิ้นตี๋นยก ญาติโยม สิ้นก็คือผ้าถุง ผ้าถุงตี้แม่แจ่มขึ้นซื่อลือนามก็นุ่งสิ้นตี๋นยก เอามาอวดมาโชว์ เปิ้นถามว่าอยู่ตี้ไหน อยู่ตี้ไหนผ่อสิ้นก็ฮู้ก่ะ อี้เหรอ เปิ้นว่า เออ นี่ดีนะ ดีนะ แต่หลวงพ่อก็แนะนำว่า เออ มาช่วงนี้อะ เมืองฝาง แม่อาย ไชยปราการ ส้มตังเพเปิ้นออก ส้มบ่าเขียวหวาน ช่วงนี้ก็ส้มหวานญาติโยมนะ ก็บ่แปงเต้าใด บางทีก็ 3 กิโล 100 4 กิโล 100 แล้วแต่เฮาจะเลือกสรร เลือกสรรซื้อไปฝากปี้ฝากน้อง ญาติโยม ตี้อยู่บ้านอยู่จอง นี่ส้มก่ำลังออกเน่อ ก๋านฝากส้ม ก๋านฝากของบริโภคนะดีตี้สุด ญาติโยมนะ ซื้อไปฝากคนนั้นคนนี้กิโล 2 กิโล อันนี้ก็จ้วยเหลือปี้น้องตี้เป๋นเกษตรกร จ้วยเหลือป้อก๊าแม่ขายตังหลาย ตี้ขายส้มขายของฝาก นี่บ้านเฮาเมืองเฮาเมืองส้มนะ เมืองส้มก็ดีขึ้นมา ส้มก็ดีขึ้นมา แต่บ่แปงละ บัดนี้ ราคาก็ปอปานก๋าง ปอบริโภคได้เน่อ ญาติโยม อันนี้ก็เป๋นอาหารท้องถิ่น เป๋นผลไม้ท้องถิ่นของเฮาก็คือส้มเมืองฝาง บางคนก็ใค่จิมส้มเมืองฝางนะ จิมส้มเมืองฝาง ก็ได้ส่ง จัดส่งไปหื้อ เป๋นขึ้นชื่อลือนาม วันนี้วันตี้ 28 นะ ญาติโยม เมื่อคืนบืดนี่ ก็จะได้ไปปะไปปบกับญาติโยมปี้น้องบ้านห้วย บ้านแม่งอนก๋าง แม่งอนก๋างนะ แม่งอนก๋าง พระครูมนูญธรรมทัศน์ ก็จะได้เปิ้นเข้ากรรม คืนนี้จะเป๋นคืนสุดท้าย เปิ้นบอกนะ นิมนต์หลวงป้อไปปะไปปบตุ๊เจ้าพระสงฆ์ญาติโยมหื้อก๋ำลังใจ๋ในก๋านพัฒนาสุสานป่าจ๊าบ้านแม่งอนก๋าง เปิ้นก็ปะกั๋นเน่อญาติโยม เวลาสัก 2 ทุ่ม 2 ทุ่มเป๋นอย่างจ๊า ก็ออกจากวัดไปนี่สักทุ่มนึ่ง แล้วก็ปอหื้อมันมีเวลาเหลือ ไปตี้หั้นสักชั่วโมง แล้วก็จะปิ๊กมาตี้สถานีเนี่ย ญาติโยมนะ มืดก็จะได้มาแป๋งน้ำมนต์ แป๋งน้ำมนต์หื้อศรัทธาญาติโยมว่า โอ้ ตุ๊ลุง วันศุกร์นี่ อย่าเอาน้ำมนต์นะ หื้อตุ๊ลุงแป๋งน้ำมนต์ สวดมนต์บทต่างๆ ตี้สำคัญสำคัญ น้ำมนต์ออนไลน์แผ่ไปเถิงญาติโยม เถิงบ้านเถิงจอง เคหสถานตี้ทำก๋านทำงาน ก็เพราะว่าทุกวันศุกร์นี่ก็จะได้แป๋งน้ำมนต์ ในช่วงก่อนตี้จะแป๋งน้ำมนต์ เฮาก็มาฟังเทปนะ ฟังเทปสวดมนต์ ฟังเทปสวด ฟังเทปเตสน์ เตสน์แบบกุมารพังค์พ่อง อย่างตี้เป๋นคาถานะ ญาติโยมนะ ตี้เป๋นคาถาออกรายก๋านเนี่ย มันหื้อเฮาตังหลายได้อยู่เย็นเป๋นสุข ไล่โควิด โอไมครอน โอไมครอนนี่มันป๊นจากบ้านเฮาเมืองเฮาไป แต่ญาติโยมบ่ต้องไปวิตกกังวลกลัวมันนักล้ำไปเน่อ ก็คะแนนว่าเฮาไปฉีดวัคซีน ฉีดวัคซีนป้องกั๋นตั๋วเอง เอาผ้าปิดปากปิดจมูก มีเจลล้างมือ ไปตี้ไหนจะได้ไปตั้งอยู่ในความประมาท ความประมาทนั่นก็คือขาดสติอ่ะ ญาติโยม สติแป๋ว่าความระลึกได้ ไปตี้ไหน จะกิ๋น จะล้าง จะซ่วย จะทำอะหยังนี่ก็ทำหื้อเกิดความสะอาดก่อน จะพบปะอู้กับใผนี่จะไปเข้าใก้ บ่ใจ้ว่าซุบซาบคนนั้นซุบซาบคนนี้ ญาติโยม นี่ต้องระมัดระวังเช่นเดียวกั๋น โอไมครอน โอไมครอนเนี่ยนะ มันเป๋นสายพันธุ์ตี้แปรผัน มันแปรผันสายพันธุ์ไป ทำหื้อผู้คนติด มันจะเริ่มจะไอก่อนนะ ญาติโยมนะ ไอแคกๆ คอกๆ แล้วก็สำคัญไอเข้าไป มันบ่หยุดบ่ยั้งเนี่ย มันไปเล่นปอดก่อนนะ เล่นปอดเล่นไส้เฮา ยิ่งไปสโมกสูบบุหรี่เข้าไป โอ้ ไปใหญ่นะ ญาติโยมนะ นี่ฝากไว้ ฝากไว้เน่อ ไปไหนต้องระมัดระวัง ญาติโยมท่านสาธุชนตังหลาย วันนี้เอาธรรมะมาฝาก ธรรมะวันนี้เอาเรื่องกิ้งก่าได้ทอง เออ กิ้งก่านี่เป๋นกำไทย ถ้ากำเมืองเฮาว่าจักก่า จักก่าได้ทอง จักก่าได้ทอง มันจะเป๋นจาใด เฮาลองฟัง เป๋นข้อคิดสะกิดเตือนใจ๋สั้นๆ ซอดๆ นะ กิ้งก่าได้ทอง กิ้งก่าได้ทอง เปิ้นเล่าว่า มีกิ้งก่าตั๋วนึ่ง อาศัยอยู่ซุ้มประตู๋อุทยานหลวง เวลาพระเจ้าแผ่นดินเสด็จผ่าน มันก็ลงมาคารวะ จ๋นได้รับพระราชทานเบี้ยเลี้ยงหื้อเกิด เป๋นค่าเนื้อทุกวัน อยู่มาวันนึ่ง คนจ่ายเบี้ยไปซื้อเนื้อบ่ได้ เพราะมันเป๋นวันศีลวันพระ จึงเอาทองเนี่ยผูกติดกับคอกิ้งก่าแตนเนื้อนะ มันได้ทองแล้วก็ทำกิริยาหยิ่งผยอง บ่ลงมาคารวะแต่พระราชาเหมือนดังแต่ก่อนตี้ผ่านป๊นมา พระราชาทอดพระเนตรเห็นดังนั้นก็ทรงกริ้ว ทรงโขด เลิกพระราชทานเบี้ยเลี้ยงแก่มัน และก็เนรเทศไปอยู่ตี้เสียตี้อื่น เรื่องนี้เป๋นคติสอนใจ๋อยู่ว่า ทรัพย์สมบัตินั้นต้องอาศัยคุณสมบัติเป๋นเครื่องรองรับ บ่ฉะนั้นก็ทำหื้อเฮาเนี่ยมีผลร้ายแก่เจ้าของ คนบ่มีปัญญาเป๋นคุณสมบัติภายใน ถึงจะได้ทรัพย์สมบัติอันเป๋นวัตถุภายนอกมา ก็บ่อาจจะใจ๊ทรัพย์นั้นเป๋นประโยชน์แก่ตนได้ แต่กลายเป๋นเครื่องพอกพูนความหยิ่งผยอง บ่ยอมก้มหัวหื้อใผๆ นั่นคือความเลวทรามของเขา ประดุจดั่งกิ้งก่าได้ทองนะ ญาติโยมนะ หะนันติโภคาทุมเมธัง โภคทรัพย์สมบัติทั้งหลาย ย่อมฆ่าคนที่มีปัญญาอ่อนเสียเนี่ย ญาติโยม หยิ่งผยอง ญาติโยม หยิ่งผยอง ก็ดังตี้เปิ้นเล่าหื้อฟังเอาว่า มันมีจักก่าตั๋วนึ่ง อู้เป๋นเมืองเนาะ จักก่าตั๋วนึ่งมันอยู่ประตูเมือง ถ้าพระราชาหรือพระเจ้าแผ่นดินเสด็จเข้าในเมืองออกนอกเมือง มันก็จะผงกหัวนะ กะงก กะงก แสดงถึงความเคารพ ก็พระเจ้าแผ่นดิน พระเจ้าอยู่หัวก็แป๋งรางวัลหื้อมันน่ะ พระราชทานหื้อคนอามาตย์เนี่ย ไปซื้อจิ๊นซื้อเนื้อหื้อมัน ซื้อจิ๊นซื้อเนื้อหื้อมันกิ๋นเป๋นรางวัล ญาติโยม เป๋นรางวัล ทีนี้วันนั้นเป๋นวันพระวันศีล เปิ้นบ่ขายจิ๊นขายเนื้อเนาะ บ่ขายจิ๊นขายเนื้อ อามาตย์คนนั้นก็ โอ้ บ่ได้จิ๊นได้เนื้อ เอานี่ดีกว่า เอาทองคำ ทองคำเป๋นสร้อย เป๋นสร้อย เอาไปหื้อกิ้งก่า กิ้งก่าไปคล้องคอใส่หูกิ้งก่า พอกิ้งก่าได้ทองแล้วมันผยองนะ ญาติโยม ผยอง ผยองโอดตั๋วโอดว่า โอ้ เฮานี่ใหญ่นะ ใหญ่ พระเจ้าแผ่นดินก็เสด็จเข้าออกประตู๋ ผิดสังเกต ตึงวันตึงวัน จักก่าตั๋วเนี้ยมันผงกหัว ผงกหัว วันนี้มันบ่ผงกหัว มันเป๋นจาใด ผลปรากฏถามอามาตย์ว่า วันนี้มันบ่ได้กิ๋นเนื้อกิ๋นจิ๊น ก็เลยเอาทองมัน โอ้ เป๋นปรากฏว่าทองประดับคอมันนะ มันถือว่ามันมียศว่ะ มียศ มีฐาบรรดาศักดิ์ โอ้ พระเจ้าแผ่นดินก็โกรธเกรี้ยวอะ พิโรธอะ ทรงพิโรธ ก็ไล่เอาไปป่อยตี้อื่น ไปป่อยตี้อื่นเนี่ย หื้อมันเซาะกิ๋นต๋ามยถากรรมของมัน ของตนเอง นี่ญาติโยม เปรียบเทียบคนเฮาก็เหมือนกั๋น ถ้าเปิ้นยกย่องเนี่ยนะ เปิ้นยกย่องตนตั๋วเฮาเนี่ย ว่าเฮามีความสามารถ อย่าไปทะนงต๋น อย่าไปทะนงตั๋วว่าเฮาฮู้ เฮาหลวก เฮาแหลม นะ ปารมีเฮายังบ่เถิงเตื้อ นะ บางคนปารมีบ่เถิงนะญาติโยม กำว่าปารมีนี่คือหยัง คือบุญนะ บุญนี่ปารมีของใผของมัน นะ เฮาก็ว่า เออ ไปเทียบกับครูบาอาจ๋ารย์ เทียบกับคนนั้นคนนี้ ว่าเฮานี่เลิศประเสริฐ แล้วหลวกแหลมกว่าคนอื่น สุดท้ายมันไปบ่ฮอด เปิ้นก็ต้องเนรเทศนะ เนรเทศไป เกิดความเสียหายกับท้องถิ่น กับตี้นั่นตี้นี่ เหมือนกับกิ้งก่าได้ทองเนี่ย ฝากไว้เน่อญาติโยมนะ อย่าไปผะเยินโต ผะเยินตั๋ว ผะยน เผลอตั๋วว่าเฮาเลิศประเสริฐกว่าคนอื่นนะญาติโยม คนเฮานี่เกิดมานี่มันหลวกแหลม ฉลาดบ่เต้ากั๋นนะญาติโยม เฮาแบ่งกั๋นหลวก แบ่งกั๋นแหลม แบ่งกั๋นฉลาด แบ่งกั๋นโง่เนาะ ใผบ่ใจ้ฮู้เรื่องอะหยังทั้งหมดในรอบๆ ตั๋วเฮาเนี่ย อย่างป้อแม่เฮาตี้กำเนิดเกิดลูกขึ้นมาเนี่ย ป้อแม่บางท่านบางคนเนี่ย โอ้ เปิ้นบ่ได้ฮับก๋านศึกษา บ่ได้ฮับก๋านเฮียนฮู้ แต่เปิ้นมีประสบก๋ารณ์นะ ประสบก๋ารณ์ในก๋านทำงานเลี้ยงลูกเลี้ยงเต้า ห้า หก เจ็ดคน กะลึ่งกะล่างนะ เฮาจะไปประมาทเปิ้นบ่ได้ ว่าเปิ้นบ่ฮู้หนังสือหนังหา เป๋นไดโนเสาร์ เป๋นเต่าพันปี๋ ประมาทบ่ได้ญาติโยม แต่ความฮู้ตี้เปิ้นมีน่ะ เป๋นประสบก๋ารณ์ ประสบก๋ารณ์ตี้สามารถตี้จะเลี้ยงดูลูกเต้า แล้วก็มานึกเถิงเฮาเถิงวันนี้เนาะ เฮามีลูกคนสองคนเนี่ย โอ้ บ่เต้าป้อเต้าแม่ เปิ้นมีลูกห้าหกเจ็ดคน เซาะกิ๋นต๋ามธรรมชาติ ทำไร่ไถนา เซาะปูเซาะป๋า ผักไม้ไส้เขือ เอามาเลี้ยงลูกเลี้ยงเต้า จ๋นใหญ่หน้าก้าบานกะลึ่งกะล่าง ปวดโต้ อันนี้คือความสามารถ ความสามารถคือก๋านประพฤติของป้อแม่ เปิ้นเป๋นคนดีนะ ป้อแม่เปิ้นบ่ได้เกกมะเลกเกเร บ่ได้ไปกิ๋นเหล้าเมายา รับผิดชอบต่อครอบครัว ต่อครอบครัว ต่อสามีภรรยาลูกเต้าญาติโยม เวลาไปไหนเมื่อค่ำเมื่อคืน เปิ้นบ่ใจ้ออกไปแอ่วและและตี้ไหนลูก เปิ้นฮู้จักปิ๊กจักปอก เปิ้นกิ๋นเหล้าก็กิ๋นอยู่นะ กิ๋นเหล้า เขาว่ากิ๋นเป๋นกระสายนะ สมัยอี่ป้อเขาก่อนเปิ้นเป๋นกิ๋นกระสาย สักตองสองตองหื้อเลือดไหนก็ เปิ้นก็บ่ไปไหนละ ปาเข้าน้ำลง อยู่กับลูกกับเต้า แต่ก่อนนี้ลูกกับลูกกับเต้า เป๋นครอบครัวสร้างสรรค์ตี้มีความสุข อย่างคนสมัยนี้ญาติโยม ลูกอยู่ตี้ ป้ออยู่ตี้ แม่อยู่ตี้ บ่ได้ปะได้ปบ ลูกตี้ส่งไปฮ่ำไปเฮียน ซ้ำไปปะเปื้อนปะฝูงแหม ปวดโธ่ เปื้อนฝูงดีก็มี เปื้อนฝูงร้ายก็มาก ญาติโยม ดีบ่ดีก็ไปติดยงติดยา เป๋นสมองกลับ ปิ๊กมาบ้านมาจองเป๋นหน้าสะเมิดนะ ผ่อหน้าป้อหน้าแม่มับ มา มาเป๋นสมองกลับไปเหีย เออ ใจ๊บ่ได้ละ ญาติโยมนะ เพราะไปเล่นยา เล่นยา เออ นี่ เพราะฉะนั้นป้อแม่เปิ้นเป๋นห่วง เป๋นห่วงเป๋นหาม มีความรับผิดชอบ มีความรับผิดชอบต่อลูกเต้าบุตรธิดา เถิงแม้ว่าเปิ้นบ่ได้จบก๋านศึกษาสูงๆ เหมือนกับหมู่เฮาเนี่ย จบปริญญาตรี ปริญญาโท ปริญญาเอก จบด็อกเตอร์เนี่ย แต่ความประพฤติเสียหาย ฮ้ายกับป้อกับแม่ ตี้เปิ้นมีพระพุทธพระธรรมพระสงฆ์ มีความรับผิดชอบต่อวัดวาอาราม นะญาติโยม แต่ก่อนนี้อันหลวงพ่อก็อยู่ตี้วัดสันป่าคา วัดสันป่าคานี่ตั้งแต่เป๊กก็ไปอยู่ตี้วัดสันป่าคาสันเวียงมูลเนี่ยนะ มีป้ออุ๊ยเฮียนฟองมูล ป้ออุ๊ยเฮียนฟองมูลนี่เปิ้นเถิงแก่กรรมสิ้นกรรมไปละ เปิ้นเป๋นแก่วัด ตั้งหื้อเป๋นแก่วัดนะ แต่บ่ฮู้หนังสือนะ แต่เปิ้นมีความซื่อสัตย์นะ ป้ออุ๊ยเฮียนฟองมูลนี่มีความซื่อสัตย์ เก็บสตุ้งสตางค์กั๋นพระเจ้าพระธรรม เก็บไว้ใจ๊จ่ายหื้อแก่ตุ๊เจ้าพระสงฆ์ เจ๊ามาก็มาตั้งถ้วยตั้งจ๊อน วันพระวันศีล แน่ วันพระวันศีลเก็บเขี่ยเมียดไว้ เป๋นตั๋วอย่าง เป๋นตั๋วอย่างแห่งผู้คนด้วยความซื่อสัตย์สุจริตเนี่ย ญาติโยม หายาก หายากนะ บ่ใจ้ลอกแลน บ่ใจ้ฮู้สะปะแต่ลอกแลน ไปโกหกครูบาอาจ๋ารย์ โกหกคนนั้นคนนี้นะ เปิ้นว่าเป๋นคนลอกแลน ลอกแลนนี่ ใผบ่ใค่คบนะ ญาติโยมนะ ลอกแลนนี่ ปิ้นปล้อนลอกแลน 32 ตั๋วจอดแอวนี่นะ โอ้ มันตึงใผบ่ใค่อู้ใค่ปะใค่ปบ ญาติโยม เพราะฉะนั้นความซื่อสัตย์สุจริตเนี่ย ซื่อกิ๋นไม่หมด คดกิ๋นหมดเน้อ ญาติโยม ซื่อกิ๋นไม่หมด คดกิ๋นหมด เหล็กงองอใช้ แป๋งเคียวแป๋งขอนะ เหล็กงอๆ นี่นะ ใช้แป๋งเคียวแป๋งขอ คนคดคนงอใช้การไม่ได้ เออ คนคดคนงอ คดงอในกระดูก คดงอในจิตในใจ๋ นี่ ญาติโยม ข้อสำคัญ ขอหื้อมีความซื่อสัตย์ต่อตั๋วเอง ต่อสังคมเปื้อนมนุษย์ ต่อครอบครัว อย่าไปลับก้านบังใบต่อกั๋นนะ อย่างเช่น ผัวเมียอยู่ตวยกั๋น สังเกตนะ ญาติโยม ถ้าผัวเมียครอบครัวใดมีความซื่อสัตย์ต่อกั๋นเนี่ย เออ เปิ้นจะฮิมาก๊าขึ้นนะ ญาติโยม ฮิมาก๊าขึ้น บ่ลับก้านบังใบ บ่นอกอกนอกใจ๋ ได้สตุ้งสตางค์มาก็หื้อแม่ หรือว่าเมียเนี่ยเก็บ เก็บ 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 จะใจ๊จ่ายอันใดก็ไปบอกหื้อเมีย คล้ายเป๋นแบบธนาคารนะ ญาติโยมนะ ธนาคาร ถ้าป้อจายเก็บไว้ มันจ้างแผก มันจ้างแผ เดี๋ยวไปซื้อนั่นซื้อนี่ เดี๋ยวไปหื้ออี่นั่นอี่นางนั่นอี่นางนี่นะ ญาติโยมนะ อันนี้สำคัญนะ คืออยู่ตวยกั๋นด้วยความซื่อสัตย์สุจริต ซื่อกิ๋นไม่หมด คดกิ๋นหมด นี่ฝากไว้ ญาติโยมต้านสาธุชนตังหลาย วันนี้ได้มาปะมาปบอู้สาระธรรม เรื่องกิ้งก่าได้ทอง ญาติโยมต้านสาธุชนตังหลาย ได้ฮับทราบฮับฟังเป๋นข้อคิดสะกิดเตือนใจ๋เน่อญาติโยม ในช่วงนี้ก็เป๋นช่วงตี้เฮาก็ต้องบ่ไปเอี่ยวไหนเตื้อนัก บ่เอี่ยวไก๋เตื้อ ก็อยู่ต๋ามท้องถิ่น อาหาร ภักษาหารหรือของกิ๋นของหยัง ตึงวันนี้ก็อาศัยท้องถิ่น ช่วงนี้บ่าแปบเน่อญาติโยมนะ บ่าแปบออก บ่าแปบนี่เอามาทำฟักแปบ บ่าแปบนี่นะ ตี้นักตี้สุดเมืองฝางเฮานี่คือบ้านแม่งอนหนองขวาง เปิ้นจะปลูกกั๋นตังบ้าน ส่งออกขายทั่วประเทศ ญาติโยม บ่าแปบนั้นบ่ใจ้ไปลื่นมันเน่อ ทำหื้อเศรษฐกิจของบ้านหนองขวางนี่ดี เป๋นเศรษฐกิจพอเพียง บ่าแปบนี่เฮาจะยำบ่าแปบ ก็ต้มหรือว่ามันนึ่ง นึ่งแล้วก็ใส่กูกใส่ข้างมันออกเน่อ แล้วก็สับๆ แบบต๋ำ ต๋ำนี่จะลำ ต๋ำโซะกับพริกแดงนี่นะ พริกแดง พริกแกงเนี่ย โซะๆ แล้วก็เอาไปคั่ว ญาติโยม เอาไปจ่าว จ่าวแล้วก็ใส่แคบหมูน้อยโรยหน้าเหีย เออ ปะโต้ กับสะเลียมเนี่ยเน่อ บ่าแปบ อันนี้บ่าแปบคั่ว บ่าแปบยำ บ่าแปบแก๋งวะ แก๋งใส่ได้สะปะ แก๋งใส่หมูใส่ไก่สังได้หมด ญาติโยม ใส่ผักจี่หอมป้อมตวย หน้านี้หน้าบ่าแปบ เป๋นอาหารท้องถิ่นสำหรับญาติโยมต้านสาธุชนตังหลาย แล้วก็เริ่มจะเข้าหน้าแล้งนี่ก็ผักไม้ไส้เคือนักนะ แก๋งแค ญาติโยม ไปตี้ไหนหื้อมีแก๋งแคนะ แก๋งแคนี่เป๋นแก๋งผักรวม เป๋นแก๋งสมุนไพรนะ แก๋งแคเนี่ยญาติโยม ใส่ข้าวบิ่นจักไค ใส่จักข่าน ใส่สะปะ เป๋นก๋านรวม เป๋นก๋านแก๋งสมุนไพรนะ อันนี้ก็ฝากอาหารท้องถิ่นหื้อญาติโยมต้านสาธุชนตังหลายได้ฮับทราบ เอาละ จะขอขอบคุณกับญาติโยมต้านสาธุชน ก็ตี้ฮับเป๋นเจ้าภาพนะ ฮับเป๋นเจ้าภาพแก้วโป่งข่ามหมอกมวลเมือง 45 ลูก ต๋อนนี้ได้มาแล้วนะ ได้มาแล้วญาติโยม ได้มาแล้ว 18 19 ลูกละเนอะ 18 19 ลูกละญาติโยม มี เอาอ่านต่อดีเนาะ จะอ่านหมดมันก็จะทำหื้อเสียเวลาคนอื่น ก็มีป้อแก่นทาเปงบ้านหัวฝายหนึ่งลูก 2,000 บาท แม่ครูสายพิณตั้งตระกูลแม่คาจองไว้หนึ่งลูก 2,000 บาท ป้อทองคำ ฟองมณี นายสุกี นางบัวจันทร์ นางสาวสุจิพร แสงอรุณ หนึ่งลูก 2,000 บาท คุณศรีมูล คุณจันทร์เป็ง สามบุญถี บ้านห้วยห้อม หนึ่งลูก 2,000 บาท คุณอำพันธ์ อินทวงศ์ บ้านเต่าดิน หนึ่งลูก 2,000 บาท แล้วก็มีคุณแม่อำไพ สิริมิตรตระกูล บ้านสันทราย หนึ่งลูก 2,000 บาทเด้อ โมทนาสาธุ และถัดนั้นมาก็เป๋นแก้วโป่งข่ามนี่เหมือนกั๋น เป๋นแก้วโป่งข่าม เอาพลอยก่อนเนาะ เอาพลอย พลอยนี่เฮาจะติดอยู่ ยอดฉัตรเนี่ยติด 32 ลูก ลูกละ 1,000 บาทเน่อ ญาติโยม ลูก 1,000 บาท ก็เริ่มตั้งแต่แม่สุคันธา มณีขัด บ้านห้วยงูใน หนึ่งลูก 1,000 บาท แม่รัตดา อินตะ บ้านแม่คะ หนึ่งลูก 1,000 บาท แม่นิพา มุนเทียน บ้านม่อนปิ่น หนึ่งลูก 1,000 บาท แม่สุคันธา โอ้ อันนี้ซ้ำเน่อ แม่สุคันธา มณีขัดเนี่ย ห้วยงูใน หนึ่งลูก 1,000 บาท แล้วก็แม่จันสม ป้าน้อย เกษมวงศ์เขี้ยน บ้านม่อนปิ่นใต้ หนึ่งลูก 1,000 บาท แม่ประภา จันตะ นี่พร้อมด้วยครอบครัวศรัทธาเก่าไปอยู่ลูกหลาน ตางปู๊นน่ะ ตางภาคอีสาน หนึ่งลูก 1,000 บาท นายอินทร์ นางประกาย วงศ์เงิน หนึ่งลูก 1,000 บาท นายสมพงษ์ นางบัวผัน ระวังกาย สันทรายคลองน้อย หนึ่งลูก 1,000 บาท แม่เกษณี แม่หลวงศรีนวล คำพีระ บ้านหนองอึ่งเฮานี่ หนึ่งลูก 1,000 บาท แม่เกษณี ชัยเทพ อำเภอเมืองเจียงใหม่ หนึ่งลูก 1,000 บาท พ่อปัน อินตะปัญญา บ้านห้วยงูใน ป้อปันนี่อุตส่าห์มาตานเองเน่อ หนึ่งลูก 1,000 บาท แล้วก็แม่ทา อินตะปัญญา ห้วยงูใน ตังสองครอบครัวนะ อินตะปัญญา หนึ่งลูก 1,000 บาท โมทนาสาธุ แล้วก็คุณกนกพิษ อันนี้ก็เป๋นรัตนชาติ รัตนชาตินี่ก็มันมี 12 กั๊บ ได้มาสองกั๊บอยู่เน่อ คุณกนกพิษ ชัยนา ล้านสองปี้น้อง ดังสองปี้น้อง สันทราย หนึ่งลูก หนึ่งกั๊บ 1,000 บาท แล้วก็คุณวีณา พรหมอมรพรหม ห้ามสุกัดโชคยิ่งเจริญ หนึ่งตลับ 1,000 บาท นอกจากนั้นก็จะเป๋นเกี้ยวโป่งข่ามแบบแขวน เป๋นลูกดิ่งนะ ญาติโยมนะ ลูกดิ่งก็มีนางพัชสิทธกุล สุวรรณพิมล หนองยาว 500 บาท แล้วก็มีแม่สมศรี ยศนะ แม่ข่าจองไว้ หนึ่งลูก 500 บาท ป้อต๋าแม่คำน้อย สมมิตร บ้านสันป่าข่า หนึ่งลูก 500 บาท แม่พอง